వెల్కమ్ టు వన్ క్లిక్ ఇన్ఫర్మేషన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియో వచ్చేసి మనకి అప్పారెడ్డిగూడ మొయినాబాద్ మండల్ రంగారెడ్డి డిస్టిక్ నుంచి వీడియో పంపించారు. ఈ వీడియోలో వచ్చేసి ఒక లోకల్ గేదె ఒకటి జాఫ్రాబాదీ ఫస్ట్ లాక్టేషన్ హెయిఫర్ ఒకటి ఉంది, మొదటి ఈత గేదె ఒకటి ఉంది. లోకల్ గేదె డీటెయిల్స్ వచ్చేసి ఇది ఇప్పుడు ఈనింది థర్డ్ లాక్టేషన్, రోజుకి 12 లీటర్ పాలు ఉన్నాయని చెప్తున్నారు. థర్డ్ లాక్టేషన్ లోకల్ బఫెల్లో. మనకైతే ప్రైస్ అయితే మనకి మెన్షన్ చేయలేదు, కాల్ చేస్తే చెప్తానని చెప్పాడు రైతు. అయితే ఎవరికైనా ఇష్టం ఉంటే వాళ్ళకి కాల్ చేసి ఇంకా డీటెయిల్స్ అండ్ ప్రైస్ తెలుసుకోవచ్చు. ఈ వీడియో అయితే 2 గేదెల గురించి ఉంది. ఫస్ట్ అయితే లోకల్ గేదె, రెండోది అయితే మనకు జాఫ్రాబాదీ ధూలియా అని కూడా అంటారు. ఇది తొలసూరుది, ఫస్ట్ టైమర్. ఆల్రెడీ ప్రెగ్నెంట్తో ఉంది. ఎన్ని మంత్స్ అని కూడా మెన్షన్ చేయలేదు అతను. ఇష్టం ఉన్న వాళ్ళు మీకు నచ్చినట్టయితే వాళ్ళకి కాల్ చేసి మిగతా డీటెయిల్స్ తెలుసుకోవచ్చు. మీకు అప్పారెడ్డిగూడ మొయినాబాద్ మండల్ రంగారెడ్డి డిస్టిక్. ఆయన నెంబర్ టైటిల్ నెంబర్ డిస్క్రిప్షన్లో కూడా మెన్షన్ చేస్తాం, మీరు కాల్ చేయొచ్చు. మీకు గేదె నచ్చినట్టయితే వాళ్ళకి కాల్ చేసి మిగతా డీటెయిల్స్ తెలుసుకోవచ్చు. మా ఛానల్లో ఫస్ట్ టైం యూజ్ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, మరి బెల్ ఐకాన్ క్లిక్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం ద్వారా మేము నెక్స్ట్గా వేసే వీడియోలు, ఫ్యూచర్ వీడియోస్, మరింత మంచి వీడియోస్ మీరు చూడొచ్చు. మా ఛానల్లో మీ వీడియోస్ ఏమైనా షేర్ చేయాలనుకుంటే షేర్ చేయవచ్చు. మా ఛానల్ నెంబర్ డిస్క్రిప్షన్లో అవైలబుల్ ఉంటుంది, అదే వాట్సాప్ నెంబర్. మినిమం 2 to 3 minutes వీడియో తీసి పంపించండి. ఫోన్ అడ్డంగా పెట్టి వీడియో తీసి పంపిస్తే మేము వీడియో అనేది అప్లోడ్ చేస్తాం. అండ్ డీటెయిల్స్ కూడా మెన్షన్ చేయండి. చాలామంది డీటెయిల్స్ మెన్షన్ చేయట్లేదు, మామూలుగా వీడియో పంపిస్తున్నారు కానీ డీటెయిల్స్ మెన్షన్ చేయట్లేదు. పూర్తిగా డీటెయిల్స్ మెన్షన్ చేయండి. ఫోన్ నెంబర్ కూడా మెన్షన్ చేస్తే మేము వీడియోని అప్లోడ్ చేస్తాం.